他每次说来你那边就得见你爹妈，会不会是个借口啊？这样就可以不来了，因为你肯定拦着他嘛。来找你不需要一定见你爹妈的，一个礼拜来一趟也可以不见你爹妈，对吧？为什么每次说这个话题的时候都说要见你爹妈？不就是为了让你拦他吗？你明明不喜欢了吧，你还得站着。站着也就算了吧，你还要摧毁他，你知道吗？你就谈到关于他发胖这个事儿的时候，我都动了恻隐之心，但你的整个语气，我感受不出来他是你女朋友，真的，就你没有一点点的同情，或者说有一点点的爱慕、爱意，你都没有。其实一开始的时候，我们都是因为审美而相爱，就是他身上一定有我喜欢的那个点，所以我们才相爱。慢慢的，你有没有发现，就你不再为了审美而相爱，你是因为心中的一种执念而相爱。它像什么？像你本来就看到一苹果，然后你想吃，然后抓手里面一直没舍得吃，有一天你就看到它烂了，看到它烂了的时候，你要么把它丢了，你要么把那个烂的地方挖一下，剩下的吃了也行，你不。你抓那苹果哇哇大哭，你就说你给我变回去，它变不回去了，它只会越来越烂，到最后都烂完了。所以姑娘，你现在所有抓住的东西都是自己内心的执念，而在这样的执念里面，你变得越来越糟糕。爱不是执念，所以如果你们真的彼此爱过的话，就放对方一条生路，因为那也对对方来说，可能才是最好的，就这样。我大概知道你们为什么会喜欢上彼此，因为你曾经是美女，游泳教练身材应该也很好，因为你曾经是餐饮店老板，生意做得还不错，算是事业有成。你们两个人如果倒退回，I'm like an addict, do I gotta have it? I ain't even playing, got a really bad habit. If it moves, gotta grab it. Fuse like a magnet, lose, won't have it till I'm doomed in a casket. I ain't playing, got a weird mind. If you work 8 hours, I'ma work 9. If the shit tastes sour, you should taste mine. I'ma stay in power for a long time. Get up, nah, I ain't a quitter. Toss me the ball, I'm a really big hitter. Big picture, I'm a straight killer. Rising the song to the highest bidder. Got juice, got gas, I'ma move fast. New shoes, new tracks, like who's that? I'm new, come back, better than last. Yeah, it's a new me, never gonna look back. I'm never gonna look back. Cause damn, I was built to last. You move slow and I move fast.